ނަމަކީ ފާތިމަތު އީނާލް އަޙްމަދު މުޙައްމަދު. އަޅުގަނޑު މިއަދު ހުށައަޅާ ވާހަކައިގެ ނަމަކީ މަދިރި އާއި ލޭކޮކާ. ވަރަށް ރީތި މާބަގީޗާއެއްގަ ދިރިއުޅެމުންދާ ލޭކޮކާލެއް އިނީ މާގަހެއްގަ އިށީނދެގެން. އެ ބަގީޗާގަ އޮންނަ ލޮޓަސް މާ ފެންގަނޑުގަ މަދިރިތައް ދިރިއުޅެމުން ދޭ. މި ބަގީޗާއަށް ވަރަށް ބައިވަރު ކުދިން ކުޅެން އާދޭ. މިގޮތަށް ކުޅެން އަންނަ ކުދިންގެ ގައިގަ މަދިރި ހަފާތަން ފެނުނީމަ ކޮކާ ވަރަށް ދެރަވޭ. އެތަނުން އުދުހިފަ ދިޔަ މަދިރިއަކަށް ކޮކާ ގޮވާލި، "މަދިރިޔާ، ތިޔަ ކުރަނީ ކިހާ ގޯސް ކަމެއް؟" "ކޮން ކަމެއްތަ ގޯސްކޮށް ކުރެވުނީ؟" "އިންސާނުންގެ ގައިގަ ހަފަނީނު، އަދި އެމީހުންގެ ގައިން ލޭވެސް ތިބޮނީނު، އެމީހުންނަށް ކިހާ ތަދުވާނެ؟ އެމީހުންގެ ގައިގަ އެހެން މީހުން ޖެހުމުން އެމީހުންނަށް ތަދުވާ ފަދައިން އަހަރެން ގައިގަ އެމީހުން ޖެހުމުން އަހަންނަށް ވެސް ވަރަށް ތަދުވޭ." "މަދިރިޔާ، މަދިރި ގައިގަ އެމީހުން ޖަހަނީ މަދިރި ގައި އެމީހުން ލޭ ބޯތީ." "މަދިރިޔާ، ދެން އިންސާނުންގެ ގައިގަ ލޭ ނުބޯތި." މަދިރި ވަރަށް ދެރަވެފަ ބުނި، "ލޭ ނުބޯނަމަ ކިހިނެއް އަހަރެމެން ދިރިއުޅޭނީ؟" "މަދިރިޔާ، ދެން ބަގީޗާއަށް ކުޅެން އަންނަ ކުދިންގެ ގައިގަ ނުހަފައްޗޭ. ގަސްގަހުން ބަނޑުހައިވީމަ ގަސްގަހުން ދިޔަކޮޅު ބޯލާ، އޭރަށް ރަނގަޅުވާނެ." މިދުވަހަށް ފަހު މަދިރިއާއި ލޭކޮކާލަކީ ވަރަށް ގާތް ދެ ރަޙްމަތްތެރިން. އެއްދުވަހެއްގެ ހަވީރު ބަގީޗާއަށް ވަރަށް ބައިވަރު ކުދިން ކުޅެން އައި. މަދިރިތައް އެކުދިންގެ ވަށާ ބޫން އަޑު ލައްވަމުން ވަށަނީ. އެއްކަލަ ކޮކާލުގެ ރައްޓެހިވެސް މި މަދިރިބައިގަ ހިމެނޭ. އައިޝާ ހުރީ ލޮޓަސް މާ ފެންގަނޑުގަ ލޮޓަސް މާތަކަށް ކުޅެ. އެއްކަލަ މަދިރި އައިސް އައިޝާގެ ފައިގަ އިށީނދެ ލޭބޯން ފަށައިފި. އިރުކޮޅަކުން އައިޝާ ގުދުވެ މަދިރި މަރާލައިފި. މި ހުރިހާ މަންޒަރެއް ބަލަން ކޮކާ އިން. "ކިހާ ދެރަ، އެންމެ ފަހުން އަހަރެންގެ ރައްޓެހި މަދިރިވެސް މަރުވީ. އިންސާނުންނަށް ވިސްނޭނަމަ ކިހާ ރަނގަޅު، މަދިރި ގިނަވުން ނުދިނުމަށް މަސައްކަތް ކުރެވޭނެ، މަދިރިން ޖެހޭ ބަލިތައް ނައްތާލެވޭނެ. ދެން ދާންވީ އެހެން ރަޙްމަތްތެރިއެއް ހޯދަން." މިހެން ކިޔާ ކޮކާ މައްޗަށް އުދުއްސައިގަންނަ. جزاك الله خيرا.